chapter 14. Αἶν δὲ τὰ Πάσχα καὶ τὰ ἀζύμα μετὰ δύο ἡμέρας, καὶ ἐζητοῦν οἱ ἀρχιερεῖς καὶ οἱ γραμματεῖς πῶς αὐτὸν ἐν δολοῦ κρατήσαντες ἀπακτίνωσιν. Ἔλεγον δέ, μὴ ἐν τῇ ἑορτῇ, μήποτε θορύβος ἔσται τοῦ λαοῦ. Καὶ ὄντος αὐτοῦ ἐν Βηθανίᾳ ἐν τῇ οἰκίᾳ Σιμῶνος τοῦ λέπρου κατὰ κειμένου αὐτοῦ, ἦλθεν γυνὴ ἔχουσα ἀλαβάστρον μύρου νάρδου πιστικὴς πολυτέλους, καὶ συντρίψασα τὸ ἀλαβάστρον κατεκεῖν αὐτοῦ κατὰ τῆς κεφαλῆς. Ἦσαν δέ τίνες ἀγανακτοῦντες πρὸς ἑαυτοὺς καὶ λέγοντες, εἰς τί ἡ ἀπολεία αὕτη τοῦ μύρου γεγόνεν; Ἐδύνατο γὰρ τοῦτο πράθηναι ἐπάνω 300 δηναρίων καὶ δόθηναι τοῖς πτωχοῖς, καὶ ἐνεβρυμοῦντο αὐτοί. Ὁ δὲ Ἰησοῦς εἶπεν, ἀφέτε αὐτήν, τί αὕτη κοποὺς παρέχεται; Καλὸν ἔργον ἐργάσατο ἐν ἐμοί. Παντότε γὰρ τοὺς πτωχοὺς ἔχετε μεθ᾽ ἑαυτῶν, καὶ ὅταν θελεῖτε δυνάσθαι αὐτοὺς οὐ ποιεῖσαι, ἐμὲ δὲ οὐ παντότε ἔχετε. Ὃ ἔσχεν αὕτη ἐποίησεν προελάβειν μυριάσαι μου τὸ σῶμα εἰς τὸν ἐνταφιάσμον. Ἀμὴν δὲ λέγω ὑμῖν, ὅπου ἐὰν κηρυχθῇ τὸ εὐαγγέλιον τοῦτο εἰς ὅλον τὸν κόσμον, καὶ ὃ ἐποίησεν αὕτη λαληθήσεται εἰς μνημόσυνον αὐτῆς. Καὶ ὁ Ἰούδας ὁ Ἰσκαριώτης, εἷς τῶν 12, ἀπῆλθεν πρὸς τοὺς ἀρχιερεῖς ἵνα παραδῷ αὐτὸν αὐτοῖς. Οἱ δὲ ἀκούσαντες ἐχάρησαν καὶ ἐπήγγειλάντο αὐτῷ ἀργύριον δοῦναι, καὶ ἐζήτει πῶς εὐχαίρως αὐτὸν παραδῷ. Καὶ τῇ πρώτῃ ἡμέρᾳ τῶν ἀζυμῶν, ὅτε τὸ Πάσχα ἐθουών, λέγουσιν αὐτῷ οἱ μαθηταὶ αὐτοῦ, ποῦ θέλεις ἀπελθόντες ἑτοιμάσωμεν ἵνα φάγῃς τῷ Πασχᾷ; Καὶ ἀποστέλλει δύο τῶν μαθητῶν αὐτοῦ, καὶ λέγει αὐτοῖς, ὑπάγετε εἰς τὴν πόλιν, καὶ ἀπαντήσει ὑμῖν ἄνθρωπος κυραμίον ὕδατος βασταζών· ἀκολουθήσετε αὐτῷ. Καὶ ὅπου ἐὰν εἰσελθῇ, εἴπετε τῷ οἰκοδεσπότῃ ὅτι ὁ διδάσκαλος λέγει, ποῦ ἐστιν τὸ κατώλυμα, ὅπου τὸ Πάσχα μετὰ τῶν μαθητῶν μου φάγω; Καὶ αὐτὸς ὑμῖν δείξει ἀνωγεὸν μέγα, ἑστρωμένον ἑτοίμον· ἐκεῖ ἑτοιμάσατε ἡμῖν. Καὶ ἐξῆλθον οἱ μαθηταὶ αὐτοῦ, καὶ ἦλθον εἰς τὴν πόλιν, καὶ εἶρον καθὼς εἶπεν αὐτοῖς, καὶ ἑτοίμασαν τὸ Πάσχα. Καὶ ὄψεις γινόμενος ἔρχεται μετὰ τῶν 12, καὶ ἀνακείμενον αὐτῶν καὶ ἐσθιόντων εἶπεν ὁ Ἰησοῦς, ἀμὴν λέγω ὑμῖν, ὅτι εἷς ἐξ ὑμῶν παραδώσει με, ὁ ἐσθιῶν μετ᾽ ἐμοῦ. Οἱ δὲ ἔρξαντο λυπήσθαι καὶ λέγειν αὐτῷ εἷς καθ᾽ εἷς, μήτι ἐγώ; Καὶ ἄλλος, μήτι ἐγώ; Ὁ δὲ ἀποκριθεὶς εἶπεν αὐτοῖς, εἷς ἐκ τῶν 12, ὁ ἐμβαπτόμενος μετ᾽ ἐμοῦ εἰς τὸ τρίβουλον. Ὁ μὲν υἱὸς τοῦ ἀνθρώπου ὑπαγεῖ καθὼς καὶ γράπτει περὶ αὐτοῦ, οἶ δὲ τῷ ἀνθρώπῳ ἐκείνῳ δι᾽ οὗ ὁ υἱὸς τοῦ ἀνθρώπου παραδίδοται; κἀλὸν ἦν αὐτῷ εἰ οὐκ ἐγεννήθη ὁ ἀνθρώπος ἐκεῖνος. Καὶ ἐσθιὸν τὸν αὐτὸν λαβὼν ὁ Ἰησοῦς ἄρτον, εὐλογήσας ἐκλάσεν καὶ ἔδωκεν αὐτοῖς, καὶ εἶπεν· Λάβετε, φάγετε, τοῦτό ἐστιν τὸ σῶμά μου. Καὶ λαβὼν τὸ ποτήριον εὐχαριστήσας ἔδωκεν αὐτοῖς, καὶ ἐπίον ἐξ αὐτοῦ πάντες. Καὶ εἶπεν αὐτοῖς· Τοῦτό ἐστιν τὸ αἷμά μου τὸ τῆς καινῆς διαθήκης, τὸ περὶ πολλῶν ἐκκουνόμενον. Ἀμὴν λέγω ὑμῖν ὅτι ἱκέτι οὐ μὴ πιῶ ἐκ τοῦ γενήματος τῆς ἀμπέλου ἕως τῆς ἡμέρας ἐκείνης ὅταν αὕτο πίνω καῖνον ἐν τῇ βασιλείᾳ τοῦ Θεοῦ. Καὶ ὑμνήσαντες ἐξῆλθον εἰς τὸ ὄρος τῶν Ἐλαιῶν. Καὶ λέγει αὐτοῖς ὁ Ἰησοῦς ὅτι· πάντες σκανδαλισθήσεσθε ἐν ἐμοί ἐν τῇ νύκτι ταύτῃ, ὅτι γεγράπτει· πατάξω τὸν ποιμένα, καὶ διεσκορπισθήσεται τὰ πρόβατα. Ἀλλὰ μετὰ τὸ ἐγερθῆναί με προάξω ὑμᾶς εἰς τὴν Γαλιλαίαν. Ὁ δὲ Πέτρος ἐφεὶ αὐτῷ· καὶ εἰ πάντες σκανδαλισθήσωνται, ἀλλ᾽ οὐκ ἐγώ. Καὶ λέγει αὐτῷ ὁ Ἰησοῦς· Ἀμὴν λέγω σοι ὅτι σοῦ σήμερον ἐν τῇ νύκτι ταύτῃ, πρὶν ἡδὺς ἀλεκτόρα φωνήσαι, τρὶς ἀπαρνήσῃ με. Ὁ δὲ ἐκ περισσοῦ ἔλεγεν· Μᾶλλον ἐάν μὴ δεῇ συναποθανεῖν σοι, οὐ μή σε ἀπαρνήσωμι. Ὡσαυτὸς δὲ καὶ πάντες ἔλεγον. Καὶ ἔρχονται εἰς χωρίον οὗ τὸ ὄνομα Γεθσημανή, καὶ λέγει τοῖς μαθηταῖς αὐτοῦ· Καθίσητε ὧδε ἕως προσιύξωμι. Καὶ παραλαμβάνει τὸν Πέτρον καὶ Ἰακώβον καὶ Ἰωάννην μεθ᾽ ἑαυτοῦ, καὶ ἔρξατο ἐκθαμβεῖσθαι καὶ ἀδαιμονεῖν. Καὶ λέγει αὐτοῖς· Περίλυπός ἐστιν ἡ ψυχή μου ἕως θανάτου· μείνετε ὧδε καὶ γρηγορεῖτε. Καὶ προσελθὼν μικρὸν ἐπέσεν ἐπὶ τῆς γῆς καὶ προσιύχατο, ἵνα εἰ δυνατόν ἐστιν παρελθῇ ἀπ᾽ αὐτοῦ ἡ ὥρα. Καὶ ἔλεγεν· Ἄββα, ὁ Πατήρ, πάντα δύνατα σοί· παρενέγκε τὸ ποτήριον ἀπ᾽ ἐμοῦ τοῦτο, ἀλλ᾽ οὐ τί ἐγὼ θέλω, ἀλλὰ τί σύ. Καὶ ἔρχεται καὶ γυρισκεί αὐτοὺς καθιուδόντας, καὶ λέγει τῷ Πετρῷ· Σιμών, καθιουδείς; Οὐκ ἠσκούσας μίαν ὥραν γρηγορῆσαι; Γρηγορεῖτε καὶ προσιύχεσθε, ἵνα μὴ εἰσελθῆτε εἰς πειρασμόν· τὸ μὲν πνεῦμα πρόθυμον, ἡ δὲ σὰρξ ἀσθενής. Καὶ πάλιν ἀπελθὼν προσιύξατο τὸν αὐτὸν λόγον εἰπών. Καὶ ὑποστρέψας ἦρεν αὐτοὺς πάλιν καθιουδόντας, ἦσαν γὰρ οἱ ὀφθάλμοι αὐτῶν βεβαρημένοι, καὶ οὐκ ἠδείσαν τί αὐτῷ ἀποκριθῶσιν. Καὶ ἔρχεται τὸ τρίτον καὶ λέγει αὐτοῖς· Καθιούδετε λοίπων καὶ ἀναπαύεσθε· ἀπεκέ ἦλθεν ἡ ὥρα· ἰδοὺ παραδίδοται ὁ υἱὸς τοῦ ἀνθρώπου εἰς τὰς χεῖρας τῶν ἁμαρτωλῶν. ἐγειρέσθαι, ἀγῶμεν· ἰδοὺ ὁ παραδιδούς με ἤγγικεν. Καὶ Ἰουθέως ἔτι αὐτοῦ λαλοῦντος παραγίνηται Ἰούδας, εἷς ὧν τῶν 12, καὶ μετ᾽ αὐτοῦ ὄχλος πόλους μετὰ μαχαίρων καὶ ξύλων παρὰ τῶν ἀρχιερέων καὶ τῶν γραμματέων καὶ τῶν πρεσβυτερῶν. Δεδόκει δὲ ὁ παραδιδὺς αὐτὸν σὺσήμων αὐτοῖς, λέγων· ὃν ἂν φιλήσω, αὐτός ἐστιν· κρατήσατε αὐτὸν καὶ ἀπαγάγετε ἀσφαλῶς. Καὶ ἐλθὼν Ἰουθέως προσῆλθον αὐτῷ, λέγει αὐτῷ· Ῥαββὶ, Ῥαββί, καὶ καταφιλήσειν αὐτόν. Οἱ δὲ ἐπεβάλλον ἐπ᾽ αὐτὸν τὰς χεῖρας αὐτῶν καὶ ἐκράτησαν αὐτόν. Εἷς δέ τις τῶν παρεστεκότων σπασάμενος τὴν μαχαίραν ἔπαισεν τὸν δοῦλον τοῦ ἀρχιερέως καὶ ἀφῆλεν αὐτοῦ τὸ ὅτιον. Καὶ ἀποκριθεὶς ὁ Ἰησοῦς εἶπεν αὐτοῖς· ὡς ἐπὶ λῆστειν ἐξῆλθετε μετὰ μαχαιρῶν καὶ ξύλων συλλάβειν με; Καθ᾽ ἡμέραν ἐμὴν πρὸς ὑμᾶς ἐν τῷ ἱερῷ διδασκών, καὶ οὐκ ἐκρατήσατε με· ἀλλ᾽ ἵνα πληρωθῶσιν αἱ γραφαί. Καὶ ἀφέντες αὐτὸν πάντες ἔφυγον. Καὶ εἷς τις νεανίσκος ἠκολουθήσεν αὐτῷ περιβεβλήμενος σινδόνᾳ ἐπιγύμνου, καὶ κρατοῦσιν αὐτὸν οἱ νεανίσκοι. Ὁ δὲ καταλειπών τὴν σινδόναν γύμνος ἔφυγεν ἀπ᾽ αὐτῶν. Καὶ ἀπήγαγον τὸν Ἰησοῦν πρὸς τὸν ἀρχιερέα, καὶ συνέρχονται αὐτῷ πάντες οἱ ἀρχιερεῖς καὶ οἱ πρεσβύτεροι καὶ οἱ γραμματεῖς. Καὶ ὁ Πέτρος ἀπὸ μακρόθεν ἠκολουθήσεν αὐτῷ ἕως ἔσω εἰς τὴν αὐλὴν τοῦ ἀρχιερέως, καὶ ἦν συγκαθήμενος μετὰ τῶν ὑπηρετῶν καὶ θερμαινόμενος πρὸς τὸ φῶς. Οἱ δὲ ἀρχιερεῖς καὶ ὅλον τὸ συνέδριον ἐζητοῦν κατὰ τοῦ Ἰησοῦ μαρτυρίαν εἰς τὸ θανατώσαι αὐτόν, καὶ οὐκ εὑρίσκον. Πόλοι γὰρ ἐψευδομαρτυροῦν κατ᾽ αὐτοῦ, καὶ ἴσαί αἱ μαρτυριαὶ οὐκ ἦσαν. Καὶ τίνις ἀναστάντες ἐψευδομαρτυροῦν κατ᾽ αὐτοῦ, λέγοντες ὅτι ἡμεῖς ἠκούσαμεν αὐτοῦ λέγοντος ὅτι ἐγὼ καταλύσω τὸν ναὸν τοῦτον τὸν χειροποίητον, καὶ διὰ τριῶν ἡμερῶν ἄλλον ἀχειροποίητον οἰκοδομήσω. Καὶ οὐδὲ οὐτῶς ἴση ἦν ἡ μαρτυρία αὐτῶν. Καὶ ἀναστὰς ὁ ἀρχιερεὺς εἰς μέσον ἐπερωτήσειν τὸν Ἰησοῦν, λέγων· οὐκ ἀποκρινῇ οὐδέν; Τί οὗτοί σου καταμαρτυροῦσιν; Ὁ δὲ ἐσίωπα, καὶ οὐδὲν ἀπεκρίνετο. Πάλιν ὁ ἀρχιερεὺς ἐπηρώτα αὐτόν, καὶ λέγει αὐτῷ· σὺ εἶ ὁ Χριστὸς ὁ υἱὸς τοῦ εὐλογήτου; Ὁ δὲ Ἰησοῦς εἶπεν· ἐγώ εἰμι, καὶ ὄψεσθε τὸν υἱὸν τοῦ ἀνθρώπου ἐκ δεξιῶν καθήμενον τῆς δυνάμεως καὶ ἐρχόμενον μετὰ τῶν νεφελῶν τοῦ οὐρανοῦ. Ὁ δὲ ἀρχιερεὺς διαρρήξας τοὺς χιτῶνας αὐτοῦ λέγει· τί ἔτι κρίαν ἔχομεν μαρτυρῶν; Ἠκούσατε τῆς βλασφημίας· τί ὑμῖν φαίνεται; Οἱ δὲ πάντες κατακρίναν αὐτὸν εἶναι ἔνοχον θανάτου. καὶ ἔρξαντο τίνες ἐμπτύειν αὐτῷ καὶ περικαλύπτειν τὸ πρόσωπον αὐτοῦ καὶ κολαφιζεῖν αὐτόν, καὶ λέγειν αὐτῷ προφητεῦσον, καὶ οἱ ὑπηρέται ραπισμάσιν αὐτὸν ἐβάλλον. Καὶ ὄντος τοῦ Πέτρου ἐν τῇ αὐλῇ κατ᾽ ἔρχεται μία τῶν παιδισκῶν τοῦ ἀρχιερεῦος. Καὶ ἰδοῦσα τὸν Πέτρον θερμαινόμενον ἐμβλεψᾶσα αὐτῷ λέγει· καὶ σὺ μετὰ τοῦ Ναζαρήνου Ἰησοῦ ἔσθα. Ὁ δὲ ἠρνήσατο λέγων· οὐκ οἶδα οὐδὲ ἐπιστάμαι τι σὺ λέγεις. Καὶ ἐξῆλθεν ἔξω εἰς τὸ προαύλιον, καὶ ἀλεκτὸρ ἐφώνησεν. Καὶ ἡ παιδίσκη ἰδοῦσα αὐτὸν πάλιν ἔρξατο λέγειν τοῖς παρεστηκόσιν ὅτι· οὗτος ἐξ αὐτῶν ἐστιν. Ὁ δὲ πάλιν ἠρνεῖτο, καὶ μετὰ μίκρον πάλιν οἱ παρεστώτες ἔλεγον τῷ Πετρῷ· ἀληθῶς ἐξ αὐτῶν εἶ, καὶ γὰρ Γαλιλαῖος εἶ, καὶ ἡ λαλία σου ὁμοιάζει. Ὁ δὲ ἔρξατο ἀναθεματιζεῖν καὶ ὀμνοῦναι ὅτι οὐκ οἶδα τὸν ἀνθρώπον, τοῦτον ὃν λέγετε. Καὶ ἐκ δυτήρου ἀλεκτὸρ ἐφώνησεν, καὶ ἀνεμνήσθη ὁ Πέτρος τὸ ῥῆμα ὃ εἶπεν αὐτῷ ὁ Ἰησοῦς, ὅτι πρὶν ἀλεκτόρα φωνήσαι δὶς ἀπαρνήσῃ με τρεῖς, καὶ ἐπιβαλὼν ἐκλαῖεν.